আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁই হনো অন্যায়র প্রতিবাদ গরিজ্জে ন, আঁই শুধু হইয়ুম যে ইয়ান আল্লাহ তাআলা আল্লাহ তাআলা এই মানুষরে যেন হেফাজত গরে, এই জিনিসটান আঁই আল্লাহ তাআলার কাছে ফরিয়াদ গইজ্জুম, এই মানুষরে যেন সবসময় আল্লাহ তাআলা হেফাজত গরে, এই জিনিসটান আঁই আল্লাহর কাছে চাওয়া। অনরা স্ক্রিনর মাঝে যে ভিডিওগান দেইকতা লাইগ্গুন, এই ভিডিওগান আঁরা হাটহাজারীর মাঝে এই ঘটনান ঘইট্যে। উগ্গুয়া মানুষ যদি জবিন লইয়েরে মানুষ হজ্জিয়া বাইত ফারে, খাইছ কাটাকাটি লইয়েরে মানুষ লই মানুষ হজ্জিয়া বাইত ফারে, দ্বন্দ্ব তো আইত ফারে। তো ঘরর মাঝে জাগা ভিডে লইয়েরে দ্বন্দ্ব তো আইত ফারে, ইয়ান স্বাভাবিক বিষয়, অস্বাভাবিক হনো কিছু ন। জাগা ভিডে ইন লইয়েরে দ্বন্দ্ব থাইবো। কিন্তু যে মুহূর্তে জাগা ইয়ান মসজিদল্লা অইবো, যে মুহূর্তে মাদ্রাসাল্লা অইবো, যে মুহূর্তে জাগা ইয়ান কবরস্থানল্লা অইবো, এটার মাঝে তুঁই বিয়াগ্গিন বুলিয়েরে যেত্তে এলাকার প্রতিবেশী বা এলাকার ময়-মুরব্বি অল যেত্তে বিয়াগ্গুনে হইবো, এত্তে তুঁই থিঙ্কিং গরিবা এবং নিজত্তুন জিনিস ইয়ান অবশ্যই তুঁই কি গরিবা, আল্লাহর ওয়াস্তে দান গরি দিবা। কারণ কিল্লা আঁরা মুসলমানর শিক্ষা দেন ইয়ান, মুসলিমর নৈতিকতা অইয়্যে ইয়ান। কারণ কিল্লা যেত্তে যে মুহূর্তে মসজিদল্লা জাগা এক্কানল্লা বিয়াগ্গুনে মিলিয়ে যেত্তে আইবো অনর কাছে, যেত্তে মাদ্রাসাল্লা হনো এক্কান কিছু জাগাল্লা আইবো, বা যে হনো এক্কান কিছুল্লা ইল্লা এক্কান আল্লাহর ঘরল্লা হনো এক্কান কিছুল্লা আইবো, তারা মুসলমানর আবেগপ্রবণ অইয়েরে কিরি জিনিস ইয়ান অবশ্যই ন দিলে জিনিস ইয়ান দিবাল্লা বাধ্যতা থাকে। কারণ কিল্লা ইয়ান আঁরার শিক্ষা ইতাল্লাই। কিন্তু হাটহাজারীর মাঝে যে ঘটনা ঘইট্যে ইয়ান লাই হনো প্রতিবাদ ন জানাই। কিন্তু এই মানুষর আল্লাহ তাআলা হেফাজত গরক, ঘটনা দেন আর অনেক কিছু ন। স্ক্রিন মাঝে অনরা যে ভিডিওগান দেইকতা লাইগ্গুন, হাটহাজারীর মাঝে এক্কান মসজিদর মাঝে এক্কান মসজিদ বাঁধিয়েরে আর গিরিস্তর জাগার মাঝে শুধু 4 ইঞ্চি জাগা ফইজ্জে, অনলি 4 ইঞ্চি। মুন্সি ডাকিয়েরে চাইয়ে, শুধু অনলি 4 ইঞ্চি জাগা ফইজ্জে। তো 4 ইঞ্চি জাগা এনে বুলিয়েরে এলাকাবাসী বিয়াগ্গুনে যে মানুষর জাগা ফইজ্জে, ও মানুষর কাছে যাইয়েরে কইয়ে যে, অনর 4 ইঞ্চি জাগা এনে বুলিয়েরে আঁরা 10 লক্ষ টিয়া দিয়ুম, কারণ কিল্লা আঁরাত্তু জাগা এন প্রয়োজন 4 ইঞ্চি এন। কারণ কিল্লা জাগা এন মাঝে মসজিদ ন ফরে, ফইজ্জে দে শুধু মিম্বার ইবে, মিম্বারর ঢালাই এন ফইজ্জে দে শুধু। তো এই মানুষ যে 10 লক্ষ টিয়া এন রাজি ন অইয়েরে রাতিয়া যাইয়েরে তার জাগার মাঝে মসজিদর মিম্বার ফইজ্জে গা, ইতাল্লা যাইয়েরে মিম্বার ইবে যাইয়েরে ভাঙি দিয়ে। মসজিদর মিম্বার ভাঙি দিয়ে ডাইরেক্ট যাইয়েরে। ইয়ান অনরা ভিডিও দেইকতা লাইগ্গুন, মসজিদর মিম্বার ইয়ান এলাকাবাসীর কথা ন ফুনে, ন ফুনিয়েরে যাইয়েরে মিম্বার ইয়ান ভাঙি দিয়ে। মিম্বার ভাঙি দিজ্জে ন ইয়ান। বউত বড় অন্যায় গইজ্জে দে। আল্লাহ তাআলা ছাড় দে হনো ছেড়ে দে না, ছাড় দিবো, ছাড় দিতো ন হনোদিন। ঠিক আছে না? ইয়ান কিন্তু ইয়ান ভোগ তুঁই গরিবা। কারণ ইয়ান দুনিয়ার মাঝে তুঁই ইয়ান উপলব্ধি ফাইবা এবং ইয়ান তুঁই ভোগ গরিবা, কিন্তু ফস্তাইবা লাস্টে। হনো কিছু অইতো ন। তুঁই মনে গইত্তা লাইগ্গো দে সাদা কাফন ইয়ান লইয়েরে তুঁই যাইত ফারিবা দে, ইয়াত্তুন বেশি জাগা ইয়ান যিত ইত্যা যাইবো গই। তোঁয়ার কুটি টিঁয়া ধন দৌলত তুঁই হনো কিছু যাইতো ন। যিত জাগা ইত্যা যাইবো তুঁই মওতর কাফন ইয়ান লই তোঁয়ার যন ফরিবো দে। কিল্লা হামান গইল্লা ভাই? তোঁয়ারে আল্লাহ তাআলা বুঝ দান গরক, কথা অইয়্যে।